Guess who? No more talking, baby. Yeah, allow me to reintroduce myself. 나와서처럼 유명한 인싸가 됐어. 무심코 남긴 트윗은 다 기사화 되고 얘는 내 오게티 차는 데만 혈안됐어. 요란한데 결국 너왜 나 엮어. 서열엔 관심 없어. Think about it 늑대가 어떻게 개구리에 섞여. 수면을 포기해야 수면 위로 떠. 놀고 니만 하고 자빠지면 시간만 떠. 늘어나는 세 자릿수 컴마 버는 만큼 회개해. 은행에서 고해성사 I bought a new Moncler for my 엄마. 마세라린 처분했고 bullshit은 뭐라. I'ma get on this TV mama. 그랬던 내가 맘마 있어서 대지에 부름받아. 최연소 심사위 one. Show me the money for king of the third generation. I'm 24. 원숭이 팀 미혼남 당시의 VJ바가 이젠 쥐라 벼락해. 국내 팝 헝구이 정신 어디 가고 모두가 붐배우 탓할 때 난 닥치고 그냥 doing it now. 술자리 들리지 않고 혼자 덕주해. 니들 밖으로 뺏고 한술 더 뜨네. 난 게으름뱅이들의 아킬레스건. 너는 퇴석에 와는 후준비가 최우선 데스크 메থ드. 관계자들 사이 내 평판을 봐. 달랑 300 받고 계약서 사인에 한 바간 커서 썩나 위너 청판에 차. 숏 깔아 난 뚜맨과 뻑과 스타 아들 바닥 나버린 A&R 팀 내걸 모티브 삼길. 배기만 가지고 덤비다간 쳐맞아. 반대로 읽어도 발음만 안 맞춰야 돼. 한번 한다면 아주 끝을 보는 새끼. 후원 장담하고 보란 듯 증명했지. 다오송 세월 보낼 땐 난 지혜롭게 재능을 아끼고 실천을 낭비했지.